พี่น้องต้องปลา สบายดี เฮ็ดหยังอยู่ หมากแตงนะ มาหันไหม หนาวบ่ หากะฮู้ข่าวได้นี่ ว่ามานะ ถามเมื่อวาน เพิ่นบุญเพิ่นพอเลิกแล้ว ในบ้านน่ะมาแล้ว ให้กูแย่งก็ได้เพิ่นน่ะ เพิ่นเอาไปเออ มันก็มาวานนี้ มันมืดเนาะ เปิดประตูออกก็ได้ เออ เปิดออก เปิดให้ดูมัน บ่ มันลงไป นอนอยู่นะ มันบ่มีแนวเฮ็ดเด้ เออ พักผ่อนหั่นแหละ แกงก็ยังปรุงอยู่เลยเด้นะ ปรุงอันหนึ่ง ปรุงแล้วจำนำกับไข่ตัวตีที่ เออ ไข่อยู่แล้ว อันนี้ เออ ขอบคุณขอบใจเลยนะ ย่างได้แล้วเดี๋ยวนี้นะ ได้อีกแล้ว อาจจะอยากด้วนหน้าด้วนหลังอยู่มัน เออ มันยังอันนั้นบ่สิ้นเนาะ เออ ยังบ่ทันเที่ยงค่ะเนาะ เดี๋ยวคือเฮาอยากลบ มันเบาน้ำมันซะ ตอนนั้นมันนั่งน้ำย่างบ่ได้ วันนี้เบาน้ำบ่จากงานเซ และแข้งขา แข้งขาก็โยกไปเบิดเนาะ โยกคักอะลิ น้ำ 16.7 ลิตร มันเป็นจะตาย มันจะตายแล้วน้ำ กระดอกกระเดี่ยเนาะ กินกับกะหล่ำ กินหยังกันยาก ไปใส่ปากซองมันบ่คือสวรรค์ ปากซองแม่ เออ บ่อนเขาเปิดใหม่ดิ สองนะคนเขา เมื่อแม่บ้านบอกว่ามาได้ เพิ่นให้กูแล่นก็ได้เพิ่นน่ะ แล้วไปคอยอยู่ก่อนนะ แล่นได้ สลบมื้อสิออกมานะ เมื่อยออกมานั่งกินนั่นน่ะ ถ่ารถอยู่ เออ ก่อนมื้อสิมานะ มานั่งกินอยู่ กินข้าวเปียก โอ้ คือเมื่อยแท้ๆ คือเมื่อยแท้ๆ ว่ะ เมื่อย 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 เออ เมื่อยเด้ เมื่อยเด้ น้ำยังไหลออกในส้วมนี่ มันวูบมาเลยแม่นบ่ มืดตึ๊บไปเลย ได้ยินแต่เสียงเมียนี่ เสียงว่อนว่อนอยู่ เสียงไก่ออก ไก่ออก เออ นี่เด้คนตายว่ะ เฮาว่านะ มันบ่แท้ มันบ่ไกลมา มัน เออ มันบ่ได้ยิน แบบเย็น เสียงม่วน เสียงเอิ้นน่ะม่วนแท้ๆ มันค่อยเข้า ค่อยเข้า มันเลยคือไกลหั่นเด้ แต่ก็บ่ได้ไกลแล้วมัน เสียงน่ะม่วน ม่วนก็ตา โอ้ย ยังไงเอ่ย ขึ้นมาบาดนี้ สรุปแล้วได้เข้าไปอีกบ่ฮะ อ้าว เขาเอาเข้าไปอีก เข้าไปใส่ออกซิ โอ้ บ่ได้เมือจับมื้อนั่นแหละ มาตื่นมา เอ้า อิหยังกูคือมาอยู่ในออกซิ คือว่าสิเมือว่านะ เออ จวด เนี่ย มันเข้าออกซิ มาอยู่ในขัง กูคือนอนในเตียงอีกแล้วว่ะ มันก็แม่นเจ้าของสลบไป เออ นี่ก็ป้าเพิ่น ก็แม่ป้าเพิ่นนั่นแหละ อยู่กูบอก เอิ้นหาหมอ เดี๋ยวเขาออกมานั่งอยู่นอกนี่ดิ ออกมาประตู เตรียมโตแล้วว่าซั่นซะ เออ เมื่อยแล้วก็ปาโลดเด้ เฮาตักกินเส้นนะ เออ มื้อนั้นก็บ่ได้ฮู้จักเลย มันก็ฮู้ว่ามันสิไปฮู้หยัง มัน ขี้แต่เหี่ยวเหียให้ขี้ส่ง ขออนุญาต เมียเฮาขี้ส่งเมียว่ะ ว่ามันเมื่อยแฮง เหี่ยวก็แตกออกของตายเลยเนาะ คนตาย เออ จริงจังหยัง ยังออกก็บ่เมื่อยเลยเนาะ อยู่ แล้วบ่มาบ่มื้อนี้ บ่ได้มา มื้อต่อมาจั่งได้มา โอ้ แล้วได้นอนคืนใหม่อีก เอามาใส่ยา คนยาใส่ให้บาดนี้ โอ้ย เอาอีกแล้วเนาะครู เออ คิดว่าขึ้นปากซอง พอแล้วว่าจั่งสิโทรถามอีกว่ามาหรือยังวะ จั่งสิได้ไปแวะ โอ้ย เขาหมอเขาจะแพง แต่เขาบริการดี โอ้ อ่ะ เขา มันก็อยู่แล้ว ลาวเวียดนะ มันอีหลี แต่ว่ายาเขาก็ใส่ยาอันถืกอยู่ได้ ยาใส่ได้ ว่า บริการก็ดี ยาเขาก็ดีอยู่ อยู่สวรรค์น่ะ ดูดเฮานี่บ่ได้ เขาเข็ม หาบ่เห็นมั้ง เออ เดี๋ยวเขากดเข้าไปมันบุ๋มเด้ บุ๋มนั้นมันแทงได้ว่านี่ มั มันดิ่งขึ้นแล้วมันลุก มันสั่น โอ้ เขาสั่งมาแต่เวียดนามเลยเจ้า นี่ บาดนี้ เออ บ่มีหลุด เฮ็ดได้คือบ่หลุดเด้ ยันเจ้าตาย เออ ลาบาดนี้ลา หักเขาได้ยังกินข้าวเจ้าอยู่บ่ กินข้าวเจ้านำข้าวเหนียวนำ เรามีแต่น้ำเนาะ พอน้ำออกแล้วก็เหี่ยวไปเบิด หน้ายังเหี่ยวบ่ หน้าก็เหี่ยว เหี่ยวเพิ่น จากมื้อนั้นน่ะ จนแบบตอนมื้อมากับแม่บังเทศน่ะเด้ หน้าเหี่ยว จนมืนตาก็บ่ขึ้น ไหวแข้งขานี่ยกบ่ขึ้นแล้ว อันนี้ก็ย่างไปได้สบาย แต่ว่ายัง เข้ามากับแม่บังเทศน่ะ อีแม่ไปใส่น้ำมัน เออ แม่บ่ได้มา แม่ไปใส่น้ำ แม่บ่ได้มา เอ้ย แม่ไปไล่งูอะ เอ้ย แม่ไปบอกเขาอันไปขออันนี้ เออ ย่างนั้นต่ำนั้นสูงอย่างเดียวนี่นะ เออ ก็อยากเมื่อย คล้ายๆ แบบเขาออกมาจากผ่าตัดใหม่ๆ แล้ว เออ ก็อยากเมื่อยแน่หั่นนะ ก็แม่นหั่นแหละ เฮายังบ่ ร่างกายยังบ่ทันนี่ เมื่อยอยู่แล้ว เมื่อยยังยากับอันนั้นเนาะ เมื่อย เออ มันเมื่อยนำยาหั่นแล้ว แล้วมาอยู่บ้านนั่นนอนหลับบ่บัดนี้ หลับ เออ มันก็นอนหลับ มันก็ บ่ได้รู้สึกเจ็บอีหยังละว่าบัดนี้นะ ยังสิคัดๆ แต่ในส่วน แผล เออ มันก็คัดอยู่แล้วแหละ เดี๋ยวมันก็เอาถอดเลยครับ บ่ได้คน คนท้องสิจะเฒ่าแน่เนาะ ห่วย ท้องใหญ่แล้วเฮ้ย น้ำหนัก 80-90 เนาะ แล้วจะว่านางท้องสิ ย่างนี่ของเทื่อกะต่ำสูงต่ำสูงเลย อยาก ของเทื่อก็อยากวูบไปแน่นะ แบบว่าเฮาระวังท้องมันจะลง เพราะเฮาเคยย่างแบบระวังหั่นนะ คือว่า อยากหนัก นี่คืออยากหนักอยู่หั่นนะ แต่บัดย่างอีหลีกะ บัดจักเมื่อยก็จักเมื่อยเดียวนี่ เพราะว่าเจ้ามันเป็นอะไร มันสาเหตุมันเกี่ยวกับหยัง เขาเอาหมอไว้คือเขาเลือดอีก เขาอะ ที่มันเมื่อยก็ย้อนยาหั่นแหละ มันก็เอาข้าวยามาให้กินนี่ เห็นบ่ เฮาออกมาจากผ่าตัดใหม่ๆ นะเมื่อย ย่างก็ ย่างก็ก้มได้ ย่าง เกือบ 40,000 พู้นแหละ มันไปเอาที่นี่หลาย เออ เออ เงินเต็งไอ้ 5,000 เหลือเงินอยู่ 1,000 กว่าบาท แต่ว่าเงินนะ เป็นล้านเดียว เพราะว่ามันต้องได้จ่ายตลอดหั้นเด้ มันก็จ่าย จ่าย จ่ายตลอด โอ้ยว่ะ อยากหลายอ่ะ ปาฏิหาริย์ พี่น้อง รอดตายหวุดหวิด ตายแล้ว เกือบแม่นไปตั้งแต่มื้อนั้น แม่นเลย ไอ้บ่เห็นกัน โอ้ย มื้อนั้นเอาเฮ็ดมาแล้ว เอาเพิ่นว่าสิออกมามื้อนี้แล้ว มื้อนั้นแหละ แต่ว่า เออ เออ มื้อที่ เออ แต่ว่าเอาเพิ่นว่าเมื่อยอีกแล้วก็ใส่ออกซิ ใส่ออกซิต่ออีก แต่ก็เตรียมยังไงเรียบร้อยเลยนะ ว่าสิมาเลย ทานยาก็สิไปเอา ก็ยังดีได้แบบว่าร่างกายแบบว่าอันฟื้นเร็วเลย หมอจะให้ออกไวนะ ยังดีอยู่นะ ก็ดีเลย คิดว่าอาการที่นอนอยู่นี่ หัวสิได้นอนเป็นอาทิตย์พุ้นหั่นนะ นอนกะแม่น นอนกะแม่น เพราะว่าคอบ้ากะแม่น บ่เบิดเงิน และนอนจะตลอดมื้อละ 4 ล้าน 5 ล้าน กะแม่น เขาใส่ยาให้นะ สิมาใส่ เออ คันว่าเทิงค่าห้องค่าหยังมื้อมาสรุปเกือบ 9 ล้าน เออ เออ เขาเฮ็ดนะ มื้อเฮาสลบแล้วเขาใส่ยาหลาย เขาใส่ยาแข็งแล้วเนาะ เออ เทิงอกสองอกสี่ เทิง โอ้ เทิงบ่ปี ทงยาบ่นั่นนะ ทงยา เขาจัดยาให้มานี่บ่ได้หลายปานใดติ บ่ ห้ามื้อ ห้าก็ได้สองมื้อ กินเบิดตัวนี้ก็ไปกวดคืนอีก คันว่ามีน้ำบ่คืนใดๆ ก็สิว่าใดๆ กันอีกแล้ว บ่จักว่าเขาแหละ คันเขาว่ามีน้ำ น้ำยังค้างอยู่เด้อ ก็สิก็เจาะออกอีกเด้อ เพราะว่าไอ้สิตายอีกแล้ว สิตายนำเข็มหั่นแหละ ตายนำเข็ม แล้วมันสอบเข็มก็ได้ เพราะเขาแทงเอาไว้เลย เข็มมันยาวพี่น้อง ยังซ้ำไว้ ซ้ำเหล็กใน เออ ครับ ใหญ่กว่านี้จักหน่อยนี่ ซ้ำเหล็กในเนี่ยไปเห็นแล้ว อันนี้เห็นเขาเห็นในสวรรค์น่ะ ซ้ำเหล็กในเข็มผายหั่นน่ะ จูดแทง โอ้ย แทง แหย่ แหย่ มันน้ำพุ่งเตี้ยออกอย่างนี้ เออ เหยียบเฮานี่ มันก็ดีเอา ใส่คราวเดียว ซ้ำเจ้าบ้านนี่เลยเต้นมาได้กับปลุกกาหัวเสือ เอามันบิ่งบิ่งออกไปตรงเหล่านี้เนาะ เออ แต่เห็นนั่นแหละ ปลุกกาหัวเสือน่ะ โหด เก้า ปลุกสโลมมันอัน 200 ซีซีนั่น 225 ซีซีนั่น แปดตุก รวมแล้วก็ 17 ตุก ว้าย บ่ให้ข้อยเห็นแนวนี้จังใดเนาะ น้ำมันก็เดียกกระดอกเว้ย กระโพดกระโพ จ้าบ่ได้ไปอันกินน้ำสาบานกับผู้ใดติ สิกินกับไผ อ๋อ สิสาบานกับเมียนี่แหละ โอ้ย เออ เอฟซีว่าบ่ได้ไปกินน้ำสาบานกับไผ บ่สักเป็นตาย้าน เอาเพิ่นว่ามันพยาธินี่มันต้องอะ มันอั่งเนาะ ขนาดเอาแบบนั้น ก็แม่น เอาแต่ว่า เออ เฮาบ่เป็นหยัง บ่เกี่ยว หมากไข่ลางบ่ทำงาน นี่มันมีส่วนใด แต่หมอเพิ่นว่าแนวใด บ่ได้ฟอกบ่ได้หยังบ่ หรือว่าแนวใด มีแต่ว่าเติมเลือด เลือดได้ อยากมีเงินก็เติมเลือด ที่น้ำมันมาเนี่ย มันมาจากสาเหตุหยังนี่ ไต ไตเจ้าบ่ทำงาน แล้วมันทำงานปกติแล้วหรือแนวใด เขาใส่ยาให้ เขาก็จะว่าเขาให้ขึ้นไปตรวจอีกนะ ก็พยายามอีก เออ ฟังเบิ่งเนาะ เออ ไปเช็กอีก กูย้านทรงผมแม่กูนี่ แม่ เมื่อหกค่ำก็ใส่ผมยาวแบบนี้ไป แม่ หน้าแข้งขากันโยกกันเบิดเนาะ โยกเบิดแม่เอ้ย นี่ขาแข้งกันเหลือมเมาเมา โอ้ย ท้องก็จนว่าส่ำฝาแฝด บ่จักแนวเนาะ บ่จักแนวแล้ว นอนตากแดดได้ มันจังดำนี่นะ นอนตากแดดหามื้อดูขาน่ะ ตะกี้น่ะกำปี้ เออ อันนี้ละกำก็สิหุบเลย มันจะอยู่เก่าเลยเนาะ มันจะลงผักเก่ามัน ทำเอาโซ่หลายเดือนเลยเนาะ โอ้ย โซ่มาตั้ง 6 เดือนเต็มๆ นั่นแหละว่า อยู่กับเพิ่นนี่ อยู่กับน้ำกับในนี่ ไปดูดอยู่สวรรค์น่ะได้ผู้เดียวน่ะ ได้ของเขาเพิ่งลิตรซะกระยา อันนี้มันบ่ได้ปกติเลย โอ้ย เนาะ อันนี้มันออกหลายอีหลี หากตอนไปสวรรค์น่ะ อาการบ่ได้หนักปานใดติ ก็หนักอยู่ ก็เท่าเทียบกับตัวนี้ แต่บ่หนักถึงตัวนี้ บ่หนัก แต่ว่าไปดูดอยู่นี้ 70 80 เออ แบบว่าเฮาไปกวดเบิ่ง เขาก็กำลังอ่างน้ำ แล้วเขาอยากดูด เฮาอยากดูดออกหั้นนะ ไปแล้วเขาดูดบ่ได้ แทงเก้าเทื่อ 10 เทื่อ แล้วเขายา เขาว่ามากินยาพักฟื้นก่อน จังมาแทงใหม่ เขาว่านะ จังมาออกใหม่ แล้วก็เลย วันนี้ก็ได้ยินเขาเว้า แล้วก็เลยไปทางนี้เลย สร้างบุญยังว่าได มันไปสวรรค์ก็สิลำบากอีกคือเก่านะ สวรรค์ก็แม่นบ่ไป เจ้ากลับไปเจ้าอยู่คือเก่า เขางอนเก่า แทงนะ แท้เขาเจ้าหากะเปิดใหม่ได้นี่นะ ราคายังว่ำอยู่บ่เดี๋ยวนี้นะ แข็งนะ แต่ว่า ยังเป็น มันแบบว่ามันนั่นเด้นะ บ่ปกติเนาะ มันยังบ่ปกติ มันยังเป็นเลือดเสื้อไข่อยู่ นั่นน่ะ มันยังเป็นอยู่ มันก็สิมีอยู่ มันก็สิบ่หลายปานใด เออ มันก็พอ เพราะว่า มันลงแข้งลงขาสันสาหนะแม่นบ่ เพราะมันหลายแฮงเนาะ มันบ่มีบ่อนอยู่ มันกระจายไปทั่วที่ว่าซั่นซะ บ่ขึ้นน้ำนี่ บ่ทันได้เบิดเด้นี่ บ่ ก็สิยังอยู่ ภาคส่วนใดส่วนหนึ่ง น้ำ เพราะว่าเฮา นึกว่าเฮามากินเด้ เฮาก็กินเนาะ เหี่ยวอยู่ มันเหี่ยวส่วนน้อย บัดนี้เหื่อเจ้าบ่ออกเด้ มันกำลังหน่วยนี่ มันหน่วยอยากทำงาน นี่ได้ทำงานแต่หน่วยเดียว บางคนก็ว่าไปผ่า โอ้ ไปผ่ามันบ่ ไปผ่าก็มันก็สิมีแต่น้ำแหละออกมา เออ ไปผ่ากันเอาบักขลังหน่วยหนึ่งออก ตัวมันเสียนี่นะ มีอีนายหนึ่ง เราก็เอาผัวไปผ่าอยู่อุบลน่ะ ก็เอาบักขลังออกหน่วยหนึ่ง หน่วยหนึ่ง อันยืงเด้ เนาะ ก็น้ำนี่เนาะ สีน้ำสางเนาะ น้ำตอนนั้นไหล สิไปผ่าบักขลังออกคือหมูนี่บ่ หุ้ย มันยืงเด้ โอ้ย แนวกันเลยเฮ้ย คันว่าเพิ่นว่าคันมีเงินมีคำกันเนาะ แม่น คันว่ามันบ่ถ่วงบ่เซาก็ได้ มันก็สิเซาไปอยู่ติ เออ ฟังเบิ่งยาเขาเจ้าหั่นแหละ ใส่ยา เฮ็ดจั่งใดแหละ ก็อยู่ได้ไปได้ ชวนเฮาไปสองคนได้ บ่ เออ เพิ่นว่าบ้านนี้ขี่รถจักรไป โอ้ย ได้อยู่ดอก ได้อยู่ มานี่นะ ได้แล้วเฮาบ่ได้เจ็บเนาะ เฮาบ่ได้เจ็บ คันเอาเครื่องนี่ห่วยเนาะ เออ คันเอาเครื่องแบบว่าเป็นปากบาดแบบใหญ่ๆนะ เฮากูกล้าอันนี้ อ๋อ อันนี้นั่นเอา แม่นบ่ อัน โอ้ย มิดนะ ให้เฮาขับเด้เพิ่น เออ เพิ่นสิสอน เออ เพิ่นสิสอน ก็ได้แล้วนั่งสอนเพิ่นสิซื่อ มันบ่แม่นบาดเขาแทง มันบ่คือบาดเจาะ บาดเจาะยังมัน จะเป็นนั่งคือผู้ชายเด้ นั่งคือผู้ชายแท้ โอ๊ย จะแม่นชาติเด้ ลืม ลืมข่าว โอ้ย แม่กูสอดฟิลอยู่ตลอด อย่าลืมว่าตัวเองผมยาว อันเขาเจ้าเสียบในสวรรค์น่ะ เห็นแล้วเขาเจ้าเสียบจุ่มแล้วเขาเจ้าก็ไล่คือต้มเหล้านี่แหละ เต็มแล้วเขาเจ้าทาย เต็มเขาเจ้าทาย ของเฮาน่ะสองสาย โอ้ มันไหลออกสองอัน สองกระตุก สองกระตุก โอ้ ผ่าสองเนาะ แล้วก็ต่ออันหนึ่ง แต่มันออกมาแล้วมันอันออกมาสองอันเนาะ เออ ก็เลยใส่สอง มีแฮงโยบเลยเนาะ มื้อทำอิดนะ เบาแบบเบามีเมื่อยเดียวนี่นะ เออ มันก็เป็นจะบ่าวแล้ว ใจเนี่ยอยากไปอยากมาครับ ก็คือมันไปเลย ร่างกายมันยังขาดวิตามินอยู่ มันไปกับน้ำนะก็พอแฮง เพิ่นเฮ็ดแนวกินกินเองเพิ่นได้เมื่อวาน เฮ็ดกินเองเลย เออ หมอให้คาร่ำยังแน่นี่ คาร่ำกันบ่ได้คาร่ำ คาร่ำจังนักก็คือหน่อไม้กับอัน ปลาแดก พวกของดอง เออ แม่น แต่ว่าเฮาก็บ่ได้กินดอก เฮาแต่คนบ่มักโดยหน่อไม้เนาะ ของดองหน่อไม้ ของดองนี่มักที่สุดก็คืออันส้มผักนี่แหละ เออ แนวอื่นก็บ่ ส้มผักบั่ว ส้มผักกาดนะ มันละถืกปากเอาแท้ โอ้ย เห็นแบบนี้ก็ดีใจนำ แม่น ดีใจแหละ คิดนำเนี่ย โอ้ยว่ะ แล้วมื้อใดที่มันชุมลูกว่าเจ้ามันมื้อประเทศมาแล้วว่าอีหยังไอ้ลื่นเข้าไปแล้ว โอ้ย ลื่นแล้วจะมืนตาก็บ่ขึ้น เออ นี่มันน่าจะ เดี๋ยวแล้วจะตายว่ะ หนักหน่วงเลยเนาะ ไข้เบิดเลย มันน่าจะนอนจนบ่เห็นอีหยังตา โอ้ย มือตีนี่บ่ได้